ވޯޓަށް ދަންނަވާލަން ކަމަށް އިއްޒަތްތެރި މެމްބަރުންގެ ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް ދަންނަވަން. ސަރުކާރުގެ ފަރާތުން ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާން ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 15/2010، ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ދިރާސާކޮށް، އިޖްތިމާޢީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 64، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 54، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 54، ފާސްވުމަށް ބޭނުންވާ އަދަދު 28. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 13 ނޮވެމްބަރު 2024 ވާ ބުދަ ދުވަހުގެ ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ. ހަފްތާއެއް ނިމިގެން ދާއިރު އެކި ދާއިރާތަކުން ރާއްޖޭގެ މަޝްރަހުގައިވެސް އެތައް ކަމެއް ހިނގައިގެންދޭ. މިތަން ޑިވެލޮޕްވެގެން ދާނީ ގެދޮރުގެ މަންޒިލަކަށް، ވަޒީފާގެ މަންޒިލަކަށް ވެގެން. ގާނޫނުގަ ބުނާ ގޮތުން ވިއްޔާ، މިހާރު ތިއްބެވި ކައުންސިލަރުންނަށް އެ ދައުރު ފުރިހަމަ ކުރަން. މިއަދު ޕްރައިވެޓް ސެކްޓަރަކަށް ނެތް 25 ރުފިޔާ މަސް ގަނެވޭކަށް. މިހާރު ތިބި ހުރިހާ އެންމެންނަށް ގޯތި ދީގެން ދެން އަތްއުރާލައިގެން ތިބެވޭކަށް ނޯންނާނެ. މި ކަންކަމަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ ގުޅިފަވާ މުހިއްމު ކަންކަމަށްވާއިރު، މިކަންކަމުގެ މައުލޫމާތުތައް އެނގުން ވެސް މުހިއްމު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ޑޮކްޓަރ ހައިދަރު ވިދާޅުވީ، ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިގުލާލަށް ގައުމިއްޔަތާ ބެހޭ ވަކި މާއްދާއެއް. ދެން މަޖިލީހުގަ ފާސްކުރި އަނެއް ބިލަކީ މަސައްކަތުގެ މާހައުލުގެ ސަލާމަތާ. އެރައިސް މަޝްރޫއުގެ ދަށުން ރާއްޖޭގެ 19 ރަށެއްގަ ހަފްތާ 14ގަ އެންމެ އިސްކަމެއް ދެއްވާފައިވާ އެއްކަމަކީ، ހަފްތާގެ ހަތްދުވަހު ރާއްޖޭގެ މަސްރަހުގަ ހިނގާ އެންމެ މުހިއްމު ޚަބަރުތަކާ މައުލޫމާތުތައް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ހަތް ދުވަސް، ހުކުރު ދުވަހުގެ ރޭ 23 ގަޑި 30 މިނެޓުގަ ޕީއެސްއެމް ނިއުސްއިން. ރާއްޖޭގެ އިޤްތިޞާދަށް އަންނަމުންދާ ބަދަލުތަކާ، ތަރައްގީގެ މަޝްރޫޢުތައް ހިނގާ ނުހިނގާ ގޮތުގެ މައުލޫމާތު އާއްމު ރައްޔިތުންނަށް މުހިއްމުވާނެ. މިކަންކަމުގެ އެންމެ ފަހުގެ ތަފްސީލީ މައުލޫމާތު ގެނެސްދޭނީ މި ޕްރޮގްރާމުން. އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ އަމިއްލަ ފަރާތްތަކާ ޖަމިއްޔާތަކާ ސަރުކާރުން ކުރައްވާ މަސައްކަތްތަކުގެ މައުލޫމާތުވެސް އެންމެ ތަފްސީލާއެކީ ގެނެސްދޭނީ ރާއްޖެ މިއަދުން. ސިޔާސީ މަސްރަހުގަ ބަދަލުވަމުން އަންނަ ހާލަތާ، ސިޔާސީ ޕާޓީތަކުން ކުރަމުން އަންނަ މަސައްކަތްތައް، ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތް